సుందరాకాండము 8వ సర్గ. హనుమంతుడు పట్టిన పట్టు వదలకుండా ఒక పక్క ఆ పుష్పక విమానంలోని వింతలు విశేషాలు చూస్తూనే విమానం అంతా క్షుణ్ణంగా వెతుకుతున్నాడు. ఆ విమానంలో అన్ని వస్తువులు నిర్మాణములు వేటికవే సాటిగా ఉన్నాయి. విశేషం కానిది ఏదీ లేదు. అన్నీ గొప్పగా ఉన్నాయి. ఆ విమానంలో మరొక విశేషం ఏంటంటే, ఆ విమానంలో కూర్చున్న వాళ్ళు ఎటు వెళ్ళాలని మనసులో అనుకుంటే ఆ విమానం అటు వెళ్ళిపోతుంది. ఆ విమానం యొక్క నిర్మాణము అత్యంత విశిష్టంగా ఉంది. ఆ విమానము ఒక భవనము ఆకారంలో పెద్ద పెద్ద శిఖరములతో నిర్మింపబడి ఉంది. ఆ విమానమును భయంకరాకరులు అయిన రాక్షసులు రక్షిస్తున్నారు. శ్రీమద్ రామాయణం సుందరాకాండం 8వ సర్గ సంపూర్ణం. సుందరాకాండము 9వ సర్గ. హనుమంతుడు రావణుని భవనమును అందులో ఉన్న పుష్పక విమానమును చూచిన తర్వాత అసలు ఈ భవనము పొడవు ఎంత, వెడల్పు ఎంత, వైశాల్యము ఎంత, ఇంత పెద్ద భవనమును ఎలా నిర్మించారు అన్న విషయం కనుక్కోవడానికి ప్రయత్నం చేశాడు. రావణుని భవనము 1 యోజనము పొడవు, అంటే 8 మైళ్ళు. అందులో సగం 4 మైళ్ళు వెడల్పు ఉన్న స్థలంలో నిర్మించబడి ఉంది. అంత పెద్ద స్థలంలో నిర్మించబడ్డ ఆ భవనమును సుశిక్షితులైన రాక్షస సైనికులు అనుక్షణం అప్రమత్తంగా కాపలా కాస్తూ ఉన్నారు. రావణాసురుని భవనం అంతా రావణుని భార్యలతోనూ, రావణుడు వివిధ దేశాధిపతులను రాజులను జయించి వారి వద్ద నుండి బలాత్కారంగా తీసుకురాబడిన స్త్రీలతోనూ, మునులను చంపి వారి వద్ద నుండి బలాత్కారంగా తీసుకురాబడిన కన్యలతోనూ నిండి ఉంది. అందులో ఉన్న పుష్పక విమానము రావణునిది కాదు. దానిని పూర్వము విశ్వకర్మ బ్రహ్మదేవుని కోసం స్వర్గంలో నిర్మించాడు. కుబేరుడు బ్రహ్మ గురించి తపస్సు చేసి ఆ విమానమును బ్రహ్మ వద్ద నుండి పొందాడు. కుబేరుని సోదరుడు రావణుడు. రావణుడు కుబేరుని జయించి లంకా నగరాన్ని, దానితో పాటు పుష్పక విమానాన్ని బలవంతంగా తన సొంతం చేసుకున్నాడు. హనుమంతుడు ఆ పుష్పక విమానము మీదకి ఎక్కాడు. ఆ విమానములో ఉన్న వంటశాలల నుండి ఆహార పదార్థాలు గుమగుమలు హనుమంతుని నాసికాపుటాలకు సోకుతున్నాయి. రారా, ఇక్కడకు రా, మమ్ములను ఆరగించు అని పిలుస్తున్నాయా అన్నట్టు ఆ గుమగుమలు విమానం అంతటా వ్యాపించి ఉన్నాయి. హనుమంతుడు ఆ విమానంలోకి ప్రవేశించాడు. వెండి బంగారములతో నిర్మించి మణులు రత్నములు పొదిగిన స్తంభములు కల ఒక విశాలమైన ప్రాంగమును చూచాడు. అది ఒక చిత్రశాల. ఆ శాలలో నేల కనబడకుండా రత్నములతో కూడిన కంబలి పరిచి ఉంది. ఆ శాలలో రావణుడు సురలోక భోగములు అనుభవిస్తున్నాడు. ఆ శాలను చూస్తుంటేనే మనసుకు ఆహ్లాదం కలుగుతూ ఉంది. ఇది స్వర్గలోకమా లేక దేవతల నివాసమా అని ఆశ్చర్యపోయాడు హనుమంతుడు. అక్కడ వెలుగుతున్న దీపస్తంభములు కూడా బంగారముతో చేయబడి మణులు పొదగబడి ఉండటం గమనించాడు హనుమంతుడు. ఆ శాలలో ఎంతో మంది ఉత్తమ స్త్రీలు రకరకాలైన రంగురంగుల దుస్తులు ధరించి రత్న కంబలముల మీద పడుకొని ఉండటం చూచాడు హనుమంతుడు. వారంతా దాదాపు 1000 మంది ఉన్నారు. వారు రాత్రి అంతా రావణితో కామక్రీడలు జరిపి కామభోగములలో తేలియాడి అలసి సొలసి ఒళ్ళు తెలియకుండా నిద్రపోతున్నారు. వాళ్ళంతా కళ్ళు మూసుకొని గాఢ నిద్రలో ఉన్నారు. ఆ స్త్రీల మధ్య పడుకొని ఉన్న రావణుడు తారల మధ్య ఉన్న చంద్రుడిలా వెలిగిపోతున్నాడు. ఆ స్త్రీలలో రాజర్షులకు చెందినవారు, పితృదేవతలకు చెందినవారు, దైత్యులకు చెందినవారు, గంధర్వ స్త్రీలు, రాక్షస స్త్రీలు ఉన్నారు. వారందరూ రావణుని మోహవేశానికి వసులై ఆయనతో కామక్రీడలు సలిపారు. రావణుడు ఎందరో రాజులను జయించి తెచ్చిన స్త్రీలలో కామానికి వసులైన స్త్రీలు మాత్రమే రావణుని పక్కలో చేరారు. తమ తమ భర్తలను దైవంగా భావించే స్త్రీ ఒక్కతే కూడా అక్కడ లేదు. రావణుని చేత బలవంతంగా ఆమె ఇష్టానికి వ్యతిరేకంగా తేబడిన ఒక్క స్త్రీ కూడా అక్కడ లేదు. అందుకే సీత అక్కడ లేదు అని అనుకున్నాడు హనుమంతుడు. కానీ రావణుని ఇష్టపడి వివాహము చేసుకున్న వారందరూ మంచి కులములో పుట్టి సకల సద్గుణములతో ప్రకాశించేవారే. వారందరినీ చూచి హనుమంతునికి తన సహజమైన చపల స్వభావంతో ఒక అనుమానం క్షణం సేపు అతని మనసులో
పొడసూపింది. వీరందరూ సీత వలె ఉత్తమ జాతి స్త్రీలే. మరి ఇంతమంది ఉత్తమ జాతి స్త్రీలు రావణుని ఐశ్వర్యమునకు బలముగా పరాక్రమునకు మోహమునకు లోబడి వసులైనప్పుడు సీత కూడా వీరి మాదిరి రావణునికి వశమై ఉండవచ్చును కదా. ఒకవేళ అలా జరిగితే రావణుడు అంత అదృష్టవంతుడు ఉండబోడు. ఒకవేళ అదే జరిగితే రావణుడు చాలా తప్పు చేశాడు, సరిదిద్దుకోలేని తప్పు చేశాడు. వీడికి రాముని చేతిలో చావు తప్పదు అని పిచ్చి పిచ్చి ఆలోచనలు చేశాడు హనుమంతుడు. శ్రీమద్ రామాయణం సుందరాకాండ 9వ సర్గ సంపూర్ణం.